ఐఫోన్ 7లో స్క్రీన్ రికార్డ్ చేసేటప్పుడు మనకు బయట సౌండ్స్ వినిపించవు. ఓన్లీ అవి మనకు స్క్రీన్లో ఏదైతే ఉంటాయో అవే సౌండ్స్ వినిపిస్తాయి. సో మనకు ఎప్పుడైనా బయట సౌండ్స్ రికార్డ్ చేయాలి అంటే దీంట్లో ఒక ఆప్షన్ ఉంటుంది. అదేంటి అంటే ఈ స్క్రీన్ రికార్డర్ని లాంగ్ ప్రెస్ చేస్తే మనకి ఇక్కడ కనిపిస్తుంది మైక్రోఫోన్ ఆన్, మైక్రోఫోన్ ఆఫ్. సో ఈ ఆప్షన్ ఎనేబుల్ చేస్తే మనకు బయట సౌండ్స్ అన్నీ రికార్డ్ అవుతాయి. ఆఫ్ చేస్తే ఓన్లీ స్క్రీన్లో ఉన్న సౌండ్స్ మాత్రమే రికార్డ్ అవుతాయి. సో ఇలా మనకు కావాలి అనుకుంటే అవుట్ సైడ్ సౌండ్స్ని రికార్డ్ చేసుకోవచ్చు.